ผม ครับ สวัสดีครับ สวัสดีครับ สวัสดีทุกๆท่านเนาะค่ะเนาะ ค่ะ สวัสดีพ่อแม่พี่น้อง แล้วก็ยูทูบทุกท่านเนาะค่ะ มื้อนี้ก็กราบขอบพระคุณท่านผู้ชม แล้วก็ยูทูบ สายยูทูบทุกท่านเนาะค่ะ ที่มาติดตามแม่เบิกทรัพย์เนาะค่ะ มื้อวันที่ 28 ก็เป็นบุญให้มาเด้อพี่น้อง ก็เริ่มทยอยมาแน่แล้วล่ะ ผู้มาไหว้อยู่ใกล้เนาะ บุญใหญ่แม่นบ่ครับ วันที่ เปิดป่า เปิดป่าบวงสรวงเพื่อจะได้สร้างได้แปลงต่อไป ขอโชคขอลาภเนาะ ถืกสามตัวก็สิได้สร้างไว้เด้อปู่ย่าอยู่นี่ก็ให้มารับชมนำกัน แม่เบิกทรัพย์ปล่อยเลขไปก็ให้เป๊ะ อย่าให้เคลื่อนเด้อ เอาเจ๋งๆจังๆให้มันออกในเลขแม่เบิกทรัพย์นี่ล่ะ ซื้อง่ายซื้อคล่องเพราะว่าบ่อั้นเนาะค่ะ เลขแม่เบิกทรัพย์บ่อั้น เพราะว่าบ่ทันดังนำเขา ก็เลยบ่อั้น ค่ะ ก็ดีแล้วล่ะ มันสิซื้อได้เนาะ คือจัง 43 บ่หันนั่น มีแต่ว่าคนบ่มัก ออกซ้ำมาแล้วตัวปู่แล้วสิให้เลขที่มันบ่อั้นเนาะค่ะ ให้ปู่ให้ย่า ลูกหลานก็บ่ได้ว่าอีหยังดอกปู่เอ้ย ย่าเอ้ย อยากสร้าง สำหรับผู้มากราบมาไหว้ ผู้เพิ่นมาทางไกล บางคนเพิ่นก็เดือดร้อนทุกข์ใจ มาขอโชคขอพรเนาะค่ะ ก็เพื่อได้เพื่อหมาน ผู้เพิ่นแสวงหาโชคลาภ มาขอเองก็ได้ ก็ได้เด้ ให้เพิ่นได้ เมื่อได้โชค โชคไผโชคมัน หลายคนแล้วมาขอเอา เพิ่นมาขอเอาก็ได้ ขอเอามันถืกหลายคนแล้วเด้ เจ๊แดงกะ 63 บ่ต้องกลับ ออก 63 เลย มาส่องกกไม้ซื้อก็ถืกแม่ ข้อยเงิดหลาย บาดนี้มารอบสอง 95 ซื้อเอาแม่ 95 95 ว่าซั่น ข้อยก็ว่าหาเลขหารบ่เต็มหัว เพิ่นว่าเพิ่นได้ซื้อบ่หลาย โอ้ย ซั่นดอก ก็ถืกอีกแหม มันออก 95 พอดีเลยเนาะ แม่น แปลกเด้ว่าเลขไม่ต้องกลับออกตรงๆ พักหลังๆ สงสัยสิบ่อยากให้เปลืองเงินบ่ซั่นเด้ กะมี ดีครับ ผู้เพิ่นมาจุดธูปน่ะได้คือกันสามสี่คนเป็นปาฏิหาริย์ อันนี้บ่แม่นเลขแม่เบิกทรัพย์ บ่ต้องลงก็ได้ เว้าฟังเนาะ ครับ เพิ่นมาจุดธูป เงือดหัวสิแตกมาสี่คน จุดได้ตัวเดียวกันหมดทั้งสามตัวตรงๆ เอ้า หมู่เจ้านัดกันจุดธูปจังใดจังค่อยตรงกันว่าซั่น จักเด้แม่เบิกทรัพย์ว่าซั่น ได้ตัวใดได้อีแมวซั่น 718 สี่คนได้สี่คน โอ้ ถูก โอ้ย ข้อยจะมาเงิดเจ้าแท้ ข้อยไปจุดกันจังใดเดี๋ยวนี้ เจ้าลอกการบ้านกันบ่หนีซะเนาะ หมู่บ้านมาก็ได้ 718 คุณแม่อยู่อันดอดอีหยังอยู่ใกล้ๆนี่ไหม หน้าอุดมบ่ ค่ะ บาดนี้ก็มาตรงกับแม่เบิกทรัพย์ว่าสิตัดที่มันคือตรงเขาแท้ เสน่ห์นำเอฟซีเพิ่นมาก็ได้ ครับ ได้ปู่มาวันที่ 18 มื้อนั้น ได้แบบบ่ได้ตั้งใจว่าสิไปบูชาดอก ว่าสิไปเลาะเบิ่งใกล้ๆนี่ ว่าซั่นได้ลวงฮอดคำชะโนด ก็เลยได้มาวันที่ 18 ได้มาเกิดปาฏิหาริย์ว่า แดดฮ้อนฮ้อนช่วงบ่ายโมงน่ะ แดดฮ้อนหลายเฮ้อ ว่าซั่น เว้ากับหมู่แม่รัฐมณีว่า ถ้ามาฮ้อนแท้ ปู่ก็ได้มาฮอดก็ฮ้อนเนาะ ว่าซั่น เว้าคราวเดียวมืดฟ้ามัวดินมาแหม ฝนตกแหม ตกปล่อยๆ ปุ๊กปักปุ๊กปัก ป๊าด สะดวกจะมาซุ่มมาเย็นก็ให้ลูกได้อยู่ซุ่มอยู่เย็นเด้อ ให้ลูกหลานมีแต่สิ่งดีๆ สิ่งบ่ดีบ่เอาเด้อปู่เด้อ สะดวก ปู่ย่ามาแล้วก็เป็นนิมิตที่ดี ฝันซั่นตัวมื้อนั้นฝัน อันลูกที่เสี่ยงเลข ที่แรกนะ อันฝันเกี่ยวรถก่อน รถคันนี้นะก็บ่ค่อยได้ขี่ดอก เพราะว่าแม่กับพ่อเราขี่เนาะ บ่ค่อยได้ขี่ ฝันว่าได้ขี่บาดนี้ อ้าว คันเลขสิออกตัวนี้ก็ให้ลูกฝันเกี่ยวเด้อ ว่าซั่น เอาไปเสี่ยงไว้หัวบ่อนนอน ทะเบียนรถเด้อค่ะ อันนี้นะ อันนี้เสี่ยงไว้หัวบ่อนนอน เลขสิเสี่ยง เลขสิเสี่ยง แต่ว่าบ่ทันได้คัดเด้ นี่คือต้นตอของการเสี่ยงเลข ก็สิได้เลขคัดๆมานะ เลขเด็ดออกมานะ อ๋อ เอาไปเสี่ยง 2596 นี่มันสิออกตัวใด มันหลายโพด ลูกปล่อยบ่ไหวดอก ว่าซั่น เอาจักหางสองหางกับพ่อตี้ก็สิรวยย้อน ว่าซั่น เอาไปไว้หัวที่นอน นอนทับไปจังซี่ล่ะ นอนทับไป เฮ้ย ฝันอีหลีแหม ข่อยซะว่าเงือแต่ฝันอีหลี ฝันเกี่ยวเลขอยู่ในนี่ล่ะ บ่ไปทางอื่นเลย ห่วยเด้อว่า มันสิออกในนี่บ่ ว่าซั่น ฝันว่าไปยืนเบิ่งขี้ฟ้า เลขลอยอยู่เทิงขี้ฟ้านะ มันสิเป็นสามตัวตรง แต่แม่เบิกทรัพย์สิอุบไว้ปล่อยมื้อวันที่ 28 เพราะว่าซื้อไว้หลายตัวนี้นะ โอ้ สิปล่อยตัวรองก่อน ตัวนั้นสิอุบไว้ก่อน แม่น บาดนี้ ครับ มีผู้มาเถียงเลยบาดนี้ แม่เบิกทรัพย์ เจ้าเบิ่งจังใดจังเป็นตัวนั้น ข่อยว่าแม่น 260 ว่าซั่น 260 จังใดยาย ข่อยคือเห็นบ่คือเจ้า ว่าซั่น ยืนเถียงกัน เอา เจ้าเห็นเลขล่างคือข่อยบ่ บัดถัดลงมาขี้ฝ้าก้อนที่สอง ข่อยเห็นเมืองเกิ่งแดงจึ่งครึ่งเลย 25 น่ะ เจ้าเห็นบ่ ว่าซั่น คือจั่งมีแต่แม่หมายแล้ว เมืองแม่หมายบ่ ซั่นนี่มีแต่ผู้หญิงแหม เออ เออ อันนี้ข่อยเห็นคือเจ้าอยู่ ว่าซั่น 25 25 เพิ่นว่า อันนี้น่ะถืกกันกับเฮาอยู่ แต่ตัวแรกน่ะบ่ถืกกันกับเฮา บาดนี้ก็เลยมาอีกตัวหนึ่งมันเป็นเลขตัวหนังสือไทย อ้าว เลขตัวหนังสือไทยมันคือเป็นจั่งซี้ คือสิแปลออกบ่น้อ อย่าว่าออกตัวแปลบ่ออกเด้อนี่ ซั่นเนาะ แปลจั่งใดก็แปลบ่ออก ก็เลยว่าแม่น มัน แต่ว่าเลข 9 นี่แม่นแล้ว แต่ว่าอีกตัวหนึ่งบ่ชัด 96 บ่ ว่าซั่น ในความฝันน่ะว่า มันน่ะมาตรงซะติบัดนี้ ได้ทั้ง 25 ทั้ง 96 คือติมันตรงในทะเบียนรถเลย อยู่ในนี่หมดเนาะ เงือด บ่เคยฝันตรงกันจั่งซี้จักเทื่อ มันก็เลยนี่ ก็เลยได้คัดออก ก็เลยได้คัดออกมาแบบนี้ คัน 25 96 เนี่ย เบิกทรัพย์เขาว่า อยากชุดหน่อยลงเนาะ ซื้อมันก็บ่ไหวแล้วเนาะ ก็เลยว่า 95 59 นี่มันออกไปแล้ว เลยตัดออกซั่นเด้ ได้ ความหมายว่าน่ะ ตัดออก อย่าออกเด้อ ตัดออกก็ได้ อย่าเฮ็ดเส้นผู้ขาเด้อล่ะซั่นเนาะ เพราะว่าเฮามี 65 อยู่แล้วนะ ตั้งแต่ต่องวดมี 37 65 18 ครับ ครับ แม่น ก็เลยตัด 59 ออก มันออกไปเมื่อกี้นี่ 95 ครับ อย่ามาเด้อ คันมาก็มา 65 เลยว่า ก็เลยตัดออก เอาแต่ 25 กับ 96 กับตัวรอง 25 กับ 96 ตัวเพิ่มนะครับ จ้า ก็นี่ล่ะ ตัดออก เพิ่มมาก็มี 25 กับ 96 ก็เลย 25 กับ 96 ที่ไปที่มาเลยเว้าให้ฟังนะ ว่าเลขมาจั่งใด มันก็มีที่มาเป็นขั้นเป็นตอนเนาะ ส่วนสิคัดกรองออกมา ครับ ปล่อยได้ บาดนี้โตเน้นๆ ที่เบิกทรัพย์เห็นเมืองเกิ่งอยู่ขี้ฝ้าสามโตน่ะ ให้เอฟซีกดรอเด้อ วันที่ 28 สิเขียนโตเมืองเกิ่งให้เลย จะคัดกรองออกมาคืออันนี้เป็นตัวรองเนาะค่ะ ครับ สิปล่อยมื้อนั้นคิดว่าสิปล่อยตัวนี้ล่ะ ตัวสามตัวนี่ล่ะ ตัวเน้น ตัวเน้นมัน แม่น ไป ตัวเน้นแล้วก็สิปล่อยชุดนี้ล่ะ คือขาดอีกตัวหนึ่งเท่านั้น สามตัว แต่ว่า 260 น่ะ ใจน่ะบ่อยากเอาสำเร็จที่แรก มันมีแม่หมายมาทวงเฮาในความฝันนั่น ข่อยเห็น 260 แม่เบิกทรัพย์ ข่อยเห็น 260 มันเสียงประท้วงมาจากเมืองแม่หมายนะ มีแต่แม่หมายมายืนเบิ่ง ผู้หญิงบ่มีผัว ก็เลยว่า โอ้ย หาแม่หมายเพิ่นให้โชค ก็เลยว่าเลขเจ้าของก็บ่หนีเพิ่นดอกพี่น้อง คืองวดนี้สามตัวนี่สิมีสองหาง จากที่ว่าสิปล่อยหางเดียว คือตัวรองนี่ล่ะ แม่หมายมาเถียงนี่ล่ะ แต่ว่าตัวตรงๆ ก็บ่หนีตัวรองดอกพี่น้อง คือบ่เปลืองงบดอกค่ะ มันก็วนอยู่ในนี่ล่ะ อยู่ใกล้ๆ กันนะ อยู่ใกล้ๆ กัน จั่งว่าแม่เบิกทรัพย์ว่าบ่หนีจากนี่ดอก ว่าซั่น ก็สิมื้อสุดท้ายนี่ เอาตัวเน้นๆ แคนๆ ซะเป็นหยังแล้วเนาะ โชว์ให้ดูสักหน่อยนะครับผม ยังไม่เห็นเลย ปล่อยสามตัวบนกับตัวที่ว่าเจ้าของแคนเลยอะ คักใจเลยอะนะ คิดว่านะ แต่ว่าตัวนี้มักแฮง เพราะว่าคันฝันเห็นเป็นตัวนะ มันออกตลอด ให้ระวังตัวมันบ่ชัดนี่ล่ะ ออกทุกงวดคันบ่ชัดนั่นน่ะ จักมันเป็นอีหยัง อันตัวเฮาได้เดาฟ้านั่นน่ะ มันออกตัวล่างๆ นี่แหละ มันออกตัวล่างๆ แต่เลข 9 นำหน้า มันสิออกตัวล่างๆ นำท้ายนี่ล่ะ มันสิเป็น 6 หรือเป็น 7 ก็บ่แม่น มันมีหาง หรือสิเป็น 5 หรือสิเป็นจั่งใดซั่นเด้ แต่ว่าคิดว่าแม่นเป็นเลข 6 แหละ มันสิเป็นหางอวยไปอวยมานะ มันสิหันหางใส่กันนะ คิดว่าสิเป็น 9 กับ 6 ในความคิดเจ้าของนั่นน่ะ ชุดนี้ก็คิดว่าต้องมาละ แคนๆ คักๆ จัดหนักคือสามตัวตรงๆ จัดหนักไว้แล้วค่ะ ตัวใดที่จัดหนักไว้แล้วเบิกทรัพย์ วันที่ 28 คือเวลา ตัวนี้ เอาไปก่อน มื้อนี้เน้นให้แต่ 25 ตัวนี้ก็ซื้อเด้ ตัวนี้ก็ซื้อเด้ ครับ แต่ว่าซื้อไว้บ่หลายปานใด ครับผม ซื้อไว้ 100 200 นี่ล่ะ ซื้อบ่หลายกันไว้ ครับ แต่เน้นแคนๆ สองตัวน่ะ 25 25 นี่เน้นแคนๆ แล้วเด้อครับ พี่น้องเอฟซีครับ สามตัวว่าสิ วันที่ อุบไว้วันที่ 28 ว่าซั่นนะ ไว้เดี๋ยวนี้ รอไว้เลย รอไว้เลยครับ มันส่งสีสีดังอยู่ตัวนี้นะ ค่ะ มันส่งสีสีไข่สีดังอยู่ เลขคือนะ เลขตัวนี้นะ งวดนี้ก็เป็นสีต่างๆ อยู่ดอก เลขที่คนมากราบมาไหว้ปู่ย่าน่ะ สายบุญเพิ่นมาสิบ่หนีกันกับเลขฝันเจ้าของ ครับ สิบ่ค่อยหนีกันปานใด สิได้คล้ายๆ กัน แล้วก็ 18 นี่ก็ซื้อไว้หน่อยๆ เด้อนี่ อันนี้ยังบ่เน้น 37 65 18 ซื้อไว้หน่อยๆ ลอตเตอรี่อย่างละใบ ครับ สองใบ คันแม่นมากก็สิ 25 กับ 96 นี่ล่ะ 25 แต่ซุ่มนี่ก็บ่อยากให้พลาดนะ ซื้อไว้หน่อยๆ หามันได้ทุนคืน ครับ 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 โตบ่มักว่าออกดีดีหั่นนะแม่ ก็เลยว่า โอ้ย ว่า ครับผม การฝันการเอาเลขนี่บ่ธรรมดาเด้เนาะ ซั่นเนาะ ครับ คัดกรองออกมาซั่วสิได้ ซั่นเนาะ ครับ ก็ขอบคุณเบิกทรัพย์หลายๆ เด้อครับ ขอบคุณครับ